దగ్గుమందు ఎందుకంత ప్రమాదకరంగా తయారైంది? తాజా మరణాలతో జనాన్ని కాపాడేందుకు ప్రభుత్వాలు తీసుకుంటున్న చర్యలేంటి? ఇక తెలుగు రాష్ట్రాల ప్రభుత్వాలు ఏమంటున్నాయి? గతానుభవాలతో పాఠాలు నేర్చుకునేందుకు ప్రభుత్వాలు ప్రయత్నిస్తున్నాయి. మీ ఇంట్లో పిల్లలు విపరీతంగా దగ్గుతున్నారా? ఏమవుతుందోనని ఏదో ఒక దగ్గు సిరప్ తెచ్చి ఓ చెంచాడు తాగిస్తున్నారా? అయితే కాస్త ఆగండి. ఆ దగ్గు మందే పిల్లలకు ప్రాణ సంకటంగా మారవచ్చు. పెద్దల మాదిరిగా చిన్నారులకు దగ్గుమందు వేస్తే ఇబ్బందులు ఎదుర్కోవాల్సి వస్తుందని వైద్యులు హెచ్చరిస్తున్నారు. 2 ఏళ్లలోపు పిల్లలకు అసలు దగ్గుమందు వద్దని కేంద్రం కూడా ఆదేశాలు జారీ చేసింది అని గుర్తు చేస్తున్నారు. దగ్గుమందు వాడే ముందు పిల్లల వైద్య నిపుణులను సంప్రదించి వారి సూచించిన మోతాదు మేరకు వాడితే మంచిది అన్నది వైద్య రంగం నుంచి వినిపిస్తున్న సలహా. డాక్టర్స్, చిన్నపిల్లల డాక్టర్లు అందరికీ గుడ్ నాలెడ్జ్ ఉంటది కాఫ్ సిరప్స్ మీద. ఎందుకోసం అంటే కాఫ్ సిరప్ అంటే అది ఎక్స్పెక్టరెంటా, లేకపోతే కాఫ్ సప్రెసెంటా, లేకపోతే ఏదైనా ఆయాసం ఉండి, బ్రాంకియల్ ఆస్తమా ఉండి, లైట్ స్మోకర్స్ ఇరిటేషన్ కాఫ్ ఉందా, ఇట్లాంటివన్నీ తెలుసుంటది. సో డిఎంఆర్ అనేది ఎప్పుడు యూజ్ చేయాలి, కోడిన్ అనేది ఎప్పుడు యూజ్ చేయాలి అని వాళ్ళకి క్లారిటీ ఉన్నది. సో ఇందులో కలిపిన మందు గురించి కూడా క్లారిటీ ఉంటది, ఎంత డోస్ ఇవ్వాలో కూడా క్లారిటీ ఉంటది. అందుకోసం ఆ క్లారిటీ ఉన్న డాక్టర్లు, మోస్ట్ ఆఫ్ ద పీడియాట్రిషియన్స్ ఆర్ ట్రైన్డ్ ఫర్ దిస్. సో అందరు డాక్టర్లకి అంత నాలెడ్జ్ ఉండకపోవచ్చు, బట్ పిడాట్రిషియన్స్ కి అయితే పక్కా ఈ నాలెడ్జ్ ఉంటుంది. అందుకోసం పిడాట్రిషియన్ దగ్గరికి వెళ్ళండి. ఆ డైథైల్ గ్లైకాల్ అన్నది కార్లోను, బ్రేక్ ఆయిల్ లోను, పాలిథిన్ ఇండస్ట్రీలోను యూజ్ చేస్తారు. సో అందుకోసం ఇట్ షుడ్ నాట్ బి యూజ్డ్ యాజ్ ఎ ఆల్టర్నేటివ్ ఫర్ ద గ్లిజరాల్. అది కొంతమంది డాక్టర్లకు తెలిసి ఉండకపోవచ్చు, బట్ చిన్నపిల్లల డాక్టర్లు అయితే అందరికీ తెలిసింది. అందుకోసం నేను మళ్ళా ఒకసారి అభ్యర్థిస్తున్నాను సొసైటీ కోసం, ప్లీజ్ యూజ్ ఓన్లీ చిన్నపిల్లల డాక్టర్ రికమెండ్ చేసిన కాఫ్ సిరప్ వాడండి. పలు రకాల సమస్యల నివారణకు దగ్గుమందులో కాంబినేషన్ డ్రగ్స్ ఉంటాయి. తెలియకుండా వాడితే పిల్లలకు ప్రాణాంతకం కావచ్చు. దగ్గుమందులో జ్వరాన్ని తగ్గించే పారాసిటమాల్ కూడా ఉంటుంది. అయితే పిల్లలకు జ్వరం లేకపోయినా ఈ రకం కాంబినేషన్ సిరప్ ఇస్తే తీవ్ర ముప్పు ఏర్పడుతుంది. కొన్నిసార్లు అధిక డోస్ కారణంగా అవయవాల పనితీరుపై ప్రభావం పడుతుంది. గుండె స్పందనల్లో తేడా వస్తుంది. అందుకే పిల్లలకు 4 ఏళ్ల వరకు ఎలాంటి కాంబినేషన్ డ్రగ్ వాడొద్దని వైద్యులు చెబుతున్నారు. పిల్లలకు ఆయాసం వస్తే కూడా కొందరు దగ్గుమందును వాడుతున్నారు. దగ్గుమందులో ఏ ఇంగ్రీడియంట్స్ ఉన్నాయో ముందుగా తెలుసుకోవాలి. అవి ఎంత మేరకు ప్రమాదమో పరిశీలించాలి. పిల్లలకు దగ్గుమందు వాడొద్దని క్లినిక్ ట్రయల్స్ లో కూడా నిర్ధారించారు. దగ్గుమందులతో వారి కిడ్నీలపై ప్రభావం పడుతోంది. మూడేళ్ల క్రితం కూడా దగ్గుమందు సమస్య వచ్చింది. పశ్చిమ ఆఫ్రికా దేశం కాంబియాలో 66 మంది చిన్నారుల మరణానికి ఓ భారత్ కంపెనీ తయారు చేసిన 4 దగ్గుమందులతో సంబంధం ఉందని 2022లో ప్రపంచ ఆరోగ్య సంస్థ నిర్ధారించింది. ఆ మందులపై ప్రపంచవ్యాప్తంగా WHO హెచ్చరికలు జారీ చేసింది. ఇండియా నుంచి సరఫరా అయిన దగ్గుమందుతో ఆఫ్రికా పిల్లల్లో కిడ్నీ సమస్యలు వచ్చి వాళ్లు చనిపోయారని WHO తెలిపింది. ఆ మందులను భారత్కు చెందిన మైడన్ ఫార్మాసిటికల్ సంస్థ తయారు చేసింది. రోగుల ఆరోగ్య భద్రత విషయంలో ఔషధ సంస్థ విఫలమైందని ప్రపంచ ఆరోగ్య సంస్థ అభిశంసించింది. WHO హెచ్చరిక ప్రకారం ఆ మందులు వాడితే పిల్లల్లో కడుపు నొప్పి, వాంతులు, డయేరియా, మూత్ర విసర్జన సమస్యలు, తలనొప్పి, మానసిక సమస్యలు ఏర్పడ్డాయి. ప్రాణాలు పోయాయి. గాంబియా దేశానికి అనధికార మార్కెట్ల ద్వారా 4 రకాల దగ్గుమందులు చేరాయని కూడా అప్పట్లో ఒక వార్త ప్రచారానికి వచ్చింది. తాజాగా మధ్యప్రదేశ్, రాజస్థాన్ రాష్ట్రాల్లో దగ్గుమందుతో పిల్లలు చనిపోవడం ఆందోళన కలిగిస్తోంది. మధ్యప్రదేశ్ ప్రభుత్వం కోల్డ్రిఫ్ సిరప్ విక్రయంపై నిషేధం విధించింది. కేరళ రాష్ట్రంలో కూడా నిషేధం అమలవుతుంది. తమిళనాడులోని కాంచీపురం ఔషధ ఫ్యాక్టరీ నుంచి మందులు వచ్చినందున అక్కడి రాష్ట్ర ప్రభుత్వం కూడా బ్యాన్ విధించడంతో పాటు ఉన్నత స్థాయి విచారణకు ఆదేశించింది. ఫుడ్ సేఫ్టీ, డ్రగ్స్ అడ్మినిస్ట్రేషన్ అధికారులు ప్రతి జిల్లాలోనూ అప్రమత్తమయ్యారు. కాంచీపురంలో తయారు చేసిన కోల్డ్రిఫ్ లో మోతాదుకు మించి డైథిలిన్ గ్లైకాల్ ఉన్నట్లు, అది ప్రాణాంతకమైనట్లు గుర్తించారు. కేంద్ర ఔషధ పరిశోధనా సంస్థ సైతం రంగంలోకి దిగి హిమాచల్, ఉత్తరాఖండ్, గుజరాత్ తో సహా 6 రాష్ట్రాల్లో ఔషధ తయారీ పరిశ్రమల దగ్గర నమూనాలు సేకరించి పరీక్షలకు పంపింది.
దగ్గుమందుల కారణంగా దేశంలో జరిగిన విషాద ఘటనల నేపథ్యంలో తెలంగాణ ప్రభుత్వం ప్రజలను అప్రమత్తం చేసింది. తెలంగాణ డ్రగ్స్ కంట్రోల్ అడ్మినిస్ట్రేషన్ కీలక హెచ్చరికలు జారీ చేసింది. కోల్డ్రీఫ్ సిరప్ లోని SR13 బ్యాచ్ కు చెందిన ఉత్పత్తిలో కిడ్నీల వైఫల్యానికి కారణమయ్యే డైథిలిన్ గ్లైకాల్ అనే విషపూరిత కలుషితాలు ఉండవచ్చు అని కేంద్రం దర్యాప్తు చేస్తోంది. జలుబు, జ్వరం, దగ్గు నివారణకు వాడే ఆ సిరప్ లో పారాసిటమాల్, ఫినైల్ఫ్రైన్ హైడ్రోక్లోరైడ్, క్లోర్ఫెనిరమైన్ మలేట్ వంటి రసాయనాలతో పాటు కలుషితమైన DEG ఉంది అని అనుమానిస్తున్నారు. కేంద్రం చేసిన సూచనల మేరకు రాష్ట్ర వ్యాప్తంగా ఉన్న డ్రగ్ ఇన్స్పెక్టర్లు, అసిస్టెంట్ డైరెక్టర్లు ఆ ప్రత్యేక బ్యాచ్ కు చెందిన సిరప్లను గుర్తించి తక్షణమే వాటిని సీజ్ చేయాలని ప్రభుత్వం ఆదేశించింది. మందుల దుకాణాలు, హోల్సేల్ వ్యాపారులు, ఆసుపత్రుల్లో ఈ సిరప్ల సరఫరాను తక్షణమే నిలిపివేయాలని అప్రమత్తం చేశారు. ఒకవేళ ఎవరైనా ఈ SR13 బ్యాచ్ సిరప్లను కలిగి ఉంటే వెంటనే తమకు సమాచారం ఇవ్వాలని DCA ఒక ప్రకటనలో కోరింది. వైద్యులు కూడా జాగ్రత్తగా ఉండాలని ప్రభుత్వం గట్టిగా హెచ్చరించింది. కంపెనీ మీద యాక్షన్ తీసుకుంటది, అది ప్రిస్క్రైబ్ చేసిన డాక్టర్ మీద కూడా తీసుకుంటది. సో డాక్టర్లు షుడ్ బి కేర్ఫుల్, బికాస్ డాక్టర్ మీద నమ్మకంతో పేషెంట్లు వస్తున్నారు కాబట్టి మీరు తప్పుడు ప్రిస్క్రిప్షన్ రాసిన డాక్టర్ ఈజ్ నాట్ ఎక్స్క్యూజబుల్. సో చిన్నపిల్లల డాక్టర్ అని ఎందుకు నేను చెప్తున్నానంటే బరువు బట్టి ఎంతమంది ఇవ్వాలో చిన్నపిల్లల డాక్టర్లకే తెలుస్తుంది, ఎంత డోసేజ్ లో ఇవ్వాలి. 5 ml అంటే ఈచ్ 5 ml ఈజ్ నాట్ సేమ్. కొన్ని 5 ml లో 5 mg ఉంటుంది, కొన్ని 10 ml లో 5 mg ఉంటుంది. అందుకోసమే ఇట్ వేరీస్ ఫ్రమ్ కంపెనీ టు కంపెనీ. సో దీని మీద పూర్తి పరిజ్ఞానం ఉండేది ఓన్లీ చిన్నపిల్లల డాక్టర్లకే. సో దయచేసి చిన్నపిల్లలతోటి ఎక్స్పెరిమెంట్లు చేసి OTC ప్రోడక్ట్స్ మాత్రం కొనుక్కోకండి, కాఫ్ సిరప్ వరకు నేను చెప్తున్నాను. అసలు పిల్లలకు దగ్గుమందు అవసరమా అన్న చర్చ కూడా జరుగుతుంది. పిల్లలు దగ్గుతున్నారని తల్లిదండ్రులు ఆందోళన చెందాల్సిన అవసరం లేదని, సాధారణంగా సమస్య 6-7 రోజుల్లో అదే తగ్గిపోతుందని వైద్యులు చెబుతున్నారు. అందుకోసం ఏవో మందులు వాడి ఇబ్బందుల పాలు కావద్దని సూచిస్తున్నారు. పిల్లలకు సాధారణంగా జలుబు, శ్వాసకోశ సమస్యలతో విపరీతమైన దగ్గు వస్తుందని వైద్యులు అంటున్నారు. నవజాత శిశువులు, బడికి వెళ్లే చిన్న పిల్లలకు ఏడాదిలో 6-7 సార్లు ఈ సమస్యలు ఉత్పన్నమవుతాయి అంటున్నారు. దీనివల్ల 2-3 రోజుల పాటు జ్వరం, దగ్గు, ముక్కు రంధ్రాలు మూసుకుపోవడం, నిద్ర లేకపోవడం, ఆయాస పడడం వంటి అవస్థలు ఎదుర్కోవాల్సి ఉంటుంది అన్నారు. కానీ శరీరంలో ఆ వైరస్, బ్యాక్టీరియాలను ఎదుర్కొని తట్టుకునే శక్తి సాధారణంగా ఉంటుందని, దీంతో 6-7 రోజుల్లో సమస్యలు తగ్గిపోతాయని వైద్యులు వివరిస్తున్నారు. ఇలాంటి సమయంలో పిల్లలకు ఇంటి వైద్యం చేయొచ్చు అంటున్నారు. అప్పటికీ తగ్గకపోతే వైద్యులను సంప్రదించడం తప్పనిసరి అని చెప్తున్నారు. అందుకేనేమో మందులు వాడితే వారం రోజులు, వాడకపోతే 7 రోజులు అన్న సామెత వచ్చి ఉండొచ్చు.